ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ AnushaHrithi. అందరు ఎలా ఉన్నారు? ఐ హోప్ ఎవ్రీవన్ ఈజ్ ఫైన్. ఈరోజు నేను రివ్యూ చేసే బ్యూటీ ప్రోడక్ట్ వచ్చి నన్ అదర్ దాన్ ఎస్టీ లాడర్. ఎస్టీ లాడర్ అనేది ఒక ఇంటర్నేషనల్ ప్రోడక్ట్ అండి. ఈ వీడియోలో నేను అడ్వాన్స్ నైట్రిపేట్ సీరం గురించి ఎక్కువ ఇన్ఫో ఇవ్వాలనుకుంటున్నాను. ఈ ఎస్టీ లాడర్ డే వేర్ కానీ, ఐ క్రీమ్ కానీ, నెక్స్ట్ రివైటలైజింగ్ సుప్రీం ప్లస్ క్రీమ్ కానీ ఇన్ఫో ఇవ్వాలనుకోవట్లేదు. ఎందుకంటే ఎండ్ ఆఫ్ ద వీడియోలో మీకు తెలుస్తుంది ఎందుకు ఇవ్వట్లేదు అని. అండ్ ఇప్పుడు ప్రజెంట్ యూట్యూబ్లో దీని మీద చాలా మంచి హైప్ ఉంది. అది రియల్గా వర్త్ అంటే ఎగ్జాక్ట్లీ అండి, రియలీ వర్త్. ఎందుకు అనేది డీప్గా డిస్కస్ చేసుకుంటాం. లెట్స్ గో ఇన్ టు ద వీడియో. ఇది 7 ml బాటిల్ అండ్ అది 20 ml బాటిల్ అండి. నేను ఫస్ట్ 7 ml బాటిల్ తీసుకున్నాను. ఎందుకు అంటే ఫస్ట్ ఇది నాకు సెట్ అవుతుందా లేదా, ఇది నాకు సెట్ కాకపోతే అప్పుడు మనీ వేస్ట్ కదా, బికాజ్ ఇట్స్ వెరీ ఎక్స్పెన్సివ్. ఈ 7 ml బాటిలే 1350 రూపీస్కి వస్తుంది. బట్ రియల్లీ గైస్, ట్రస్ట్ మీ, జెన్యూన్గా చెప్తున్నాను, ఇట్స్ రియలీ సూపర్బ్ సీరం విచ్ ఐ హ్యావ్ ఎవర్ యూస్డ్. అండ్ మీరు పెట్టే ప్రతి పెనీ వర్త్ ఇది ఇందులో. ఎందుకంటే ఇది ఇన్స్టెంట్ రిజల్ట్స్ చూపిస్తుంది. విత్ ఇన్ ఎ వీక్ యూ కెన్ సీ ఎ విజిబుల్ రిజల్ట్ అనమాట. విత్ ఇన్ ఎ వీక్లో మీకు పర్ఫెక్ట్గా ఉంటుంది. ఈ 20 ml బాటిల్ నేను ఇంకా యూజ్ చేయలేదు. ఈ 7 ml బాటిలే నాకు మోర్ దెన్ ఎ మంత్ వచ్చింది. ఎందుకు అంటే ఎక్కువ నైట్ టైమ్సే యూజ్ చేస్తానండి, డే టైంలో యూజ్ చేయను. అండ్ వీక్లీ 5 టైమ్సే యూజ్ చేస్తాను. అందుకే ఇది నాకు మోర్ దెన్ ఏ మంత్ వచ్చింది. అండ్ ఇది వచ్చి డే వేర్. దీన్ని నేను ఎలా యూజ్ చేస్తాను అంటే, ఫస్ట్ అడ్వాన్స్ నైట్రిపేట్ సీరం అప్లై చేసిన తర్వాత దీన్ని, ఈ డే వేర్ క్రీమ్ని మాయిశ్చరైజర్గా అప్లై చేస్తాను అనమాట. అంటే SPF 15 కదా, సో నేను మార్నింగ్ టైమ్స్ దీన్ని యూజ్ చేయను, ఎందుకంటే 50+ SPF ఉండేవి యూజ్ చేస్తాను. ఇప్పుడు ఈ సీరం కన్సిస్టెన్సీ చూద్దాము. చూడండి, ఈ సీరం కాన్సన్ట్రేటెడ్ కన్సిస్టెన్సీ ఉంటుందండి. ఇది కాన్సన్ట్రేటెడ్ సీరంగా అనిపిస్తుంది, బట్ మీరు దీన్ని అప్లై చేసుకున్నప్పుడు యూ వోంట్ ఫీల్ ఇట్ యాజ్ అ కాన్సన్ట్రేటెడ్ అండ్ ఇట్స్ వెరీ లైట్ వెయిట్. కావుంటే ఇప్పుడు నేను చూపిస్తాను చూడండి, 2 drops వేసుకుంటున్నాను నేను. ఓకే, అండ్ దీన్ని అప్లై చేసిన తర్వాత మీకు ఇమ్మీడియట్ గ్లోయింగ్ లుక్ వస్తుంది. చూసారా? సో ఇమ్మీడియట్ గ్లోయింగ్ లుక్. కావాలంటే మీకు నేను అప్లై చేయని హ్యాండ్ కూడా చూపిస్తాను చూడండి, మీకు క్లియర్గా చూడండి. చాలా గ్లోయింగ్ లుక్ వస్తుంది. ఈ సేమ్ థింగ్ మీ ఫేస్కి కూడా సేమ్ గ్లోయింగ్ లుక్ ఉంటుంది. నేను ఈ SPF 15 డే వేర్ క్రీమ్ని మాత్రం నేను మాయిశ్చరైజర్గా యూజ్ చేస్తాను. ఈ సీరమ్ని అప్లై చేసిన తర్వాత ఇది చూస్తాను. దీని కన్సిస్టెన్సీ చూసారా, చాలా లైట్గా అనిపిస్తుంది. ఇఫ్ యూ వాంట్ యూ కెన్ సీ నా, లైట్గా కనిపిస్తుంది. బట్ ఇది మీకు గ్లోనెస్ ఇవ్వదు, కానీ స్మూత్గా ఇస్తుంది, స్కిన్కి స్మూత్గా అనిపిస్తుంది. అండ్ ఈ గ్లో అండ్ ఈ క్రీమ్ వల్ల స్కిన్ స్మూత్గా రావడం వల్ల గ్లో కమ్ స్మూత్నెస్ ఉంటుంది. ఇందులో SPF 15 ఉండడం వల్ల దీన్ని నేను AM టైంలో యూజ్ చేయను, బికాస్ ఐ యూస్ SPF 50+ సన్ స్క్రీన్స్. సో దీన్ని ఓన్లీ PMకి మాత్రమే నేను యూజ్ చేయడం జరుగుతుంది. సో ఫాలో అప్ విత్ ద సీరం ఐ యూస్ దిస్ డే వేర్. ఓకే గైస్, ఇప్పుడు మనం క్విక్గా నైకాలో డిఫరెంట్ సైజెస్ ఆఫ్ ANRs ఎలా ఉన్నాయో చూద్దాం. దిస్ ఇస్ 7 ml విచ్ ఇస్ 1350. ఓకే, అండ్ నెక్స్ట్ వన్ ఈజ్ 75 ml, ఇది 11,800. అండ్ 50 ml విచ్ ఇస్ 8,250. అండ్ 30 ml దిస్ ఇస్ 5,900. దీనికి మీకు గిఫ్ట్ కూడా పంపిస్తారు. అండ్ ద నెక్స్ట్ థింగ్ ఈజ్ విచ్ ఇస్ 20 ml 4,100. మెయిన్ ఇంగ్రీడియంట్స్ ఏమున్నాయో చూద్దాము. హైడ్రాలిక్ యాసిడ్, ఫర్మెంట్స్, యాంటీఆక్సిడెంట్స్ అండ్ పెప్టైడ్స్. హైడ్రాలిక్ యాసిడ్ అనేది దేనికి యూస్ అవుతుందంటే మన స్కిన్ని హైడ్రేట్ చేయడానికి యూస్ అవుతుంది. ఎందుకంటే హైడ్రాలిక్ యాసిడ్ అనేది ఒక న్యాచురల్ సబ్స్టెన్స్. 1 molecule ఆఫ్ హైడ్రాలిక్ యాసిడ్ ఈజ్ ఈక్వల్ టు 1000 molecules ఆఫ్ వాటర్. సో దీన్ని బట్టి మీకు అర్థమవుతుంది ఇది మన స్కిన్ని ఎలా హైడ్రేట్ చేస్తుందో. అండ్ ఆన్ టాప్ ఆఫ్ ఇట్, ఇది మన ఫేస్లో ఉన్న ఫైన్ లైన్స్, రింకిల్స్ని కూడా రెడ్యూస్ చేయడానికి యూస్ అవుతుంది అనమాట. నెక్స్ట్ ఫర్మెంట్స్ అండ్ యాంటీఆక్సిడెంట్స్. ఇవి వచ్చి మన ఫేస్లో ఉన్న సెల్స్ని డ్యామేజ్ అవ్వకుండా ఈ హార్మ్ఫుల్ UV రేస్ నుంచి కాపాడుతుంది. అండ్ ఆల్సో ఫైట్స్ అగెయిన్స్ట్ ఏజింగ్. ఫేస్లో ఏజింగ్ అనేది స్లో డౌన్ చేయడానికి కూడా యూజ్ అవుతాయి అన్నమాట ఈ ఇంగ్రీడియంట్స్. అండ్ ద ఫైనల్ వన్, మై ఫేవరెట్, పెప్టైడ్స్ అనేవి ఏమో చేస్తాయంటే మన స్కిన్లో కొలాజిన్ అనేది సిమ్యులేట్ అవ్వడానికి యూజ్ అవుతుంది అనమాట. సో ఇఫ్ యూ హ్యావ్ మోర్ కొలాజిన్ ఆన్ యువర్ స్కిన్, సో యువర్ స్కిన్ లుక్స్ యంగర్ అండ్ ఫర్మర్.
ఓకే. కొలాజిన్ అనేది రెడ్యూస్ అవుతూ ఉండడం జరిగింది అంటే మన ఫేస్‌లో యంగర్ లుక్ అనేది తగ్గుతుందనమాట. ఏజింగ్ అనేది కనిపిస్తుంది. సో, అందుకే కొలాజిన్ ఈస్ అ వెరీ ఇంపార్టెంట్ థింగ్ ఇన్ అవర్ స్కిన్ రొటీన్. ఓకే. సో, అందుకే మనల్ని అట్ ద ఏజ్ ఆఫ్ 25 నుంచి సీటీఎం అనేది రెగ్యులర్‌గా ఫాలో అవ్వమని చెప్తారు. ఎందుకంటే ఆ ఏజ్ నుంచి 25 నుంచి 30 నుంచి కొంతమందికి 30 అబోవ్ నుంచి కూడా కొలాజిన్ అనేది డ్రాస్టిక్‌గా డిక్రీజ్ అవ్వడం జరుగుతుంది. అండ్ 25 నుంచి కూడా డిక్రీజ్ అవ్వడం జరుగుతుంది. సో, అందుకే మనం సీటీఎం అనేది క్లెన్సింగ్, టోనింగ్ అండ్ మాయిశ్చరైజర్ అనేది డెఫినెట్‌గా మనం ఫాలో అవ్వాలి. నెక్స్ట్ థింగ్ ఈజ్ వాట్స్ గ్రేట్ అబౌట్ సీరమ్. ఇది కాన్సన్ట్రేటెడ్ ఫార్ములా. ఎగ్జాక్ట్లీ ఇది చాలా కాన్సన్ట్రేటెడ్గా అనిపిస్తుంది. మీరు అప్లై చేసుకోగానే స్కిన్ మీద చాలా లైట్ వెయిట్గా ఉంటుంది. అండ్ ఇది నిజంగా ఆయిలీ ఫ్రీ అండి. ఇది గ్రీజీగా కానీ ఆయిలీగా కానీ స్కిన్ మీద మీకు అసలు అనిపించదు. అండ్ ఇది నాన్ యాక్నేజెనిక్. ఎగ్జాక్ట్లీ మీరు దీన్ని అప్లై చేసినప్పుడు మీకు స్కిన్ అనేది బ్రేక్అవుట్స్ అవ్వడం కానీ, యాక్నేస్ రావడం కానీ, రెడ్ ర్యాషెస్ రావడం కానీ, ప్యాచెస్ కానీ ఇలాంటివి ఏవీ జరగవు. హానెస్ట్గా చెప్తున్నాను. ఖచ్చితంగా మీకు బ్రేక్అవుట్స్ కానీ, పింపుల్స్ కానీ రావడం జరగదు. అండ్ నెక్స్ట్ ఫాస్ట్ పెనిట్రేటింగ్. కరెక్ట్గా వితిన్ సెకండ్స్లో మీకు ఇది మీరు జస్ట్ ఫేస్ మీద అప్లై చేసి జస్ట్ కొంచెం అప్లై చేసి డ్యాప్ చేయగానే మీకు ఇది ఫాస్ట్గా అబ్జర్వ్ అయిపోతుంది మీ స్కిన్లో. అండ్ విచ్ ఈస్ అ గ్రేట్ థింగ్. ఇట్ ఈస్ ఫ్రీ ఫ్రమ్ పారబన్స్, పెప్టైడ్స్ అండ్ సల్ఫేట్స్ విచ్ ఈస్ అ గ్రేట్ థింగ్ ఇన్ ఇట్. వై ఏఎన్ఆర్? ఎందుకంటే ఇది న్యూ ఫాస్ట్ రిపేర్. రియల్లీ అండి చాలా క్విక్గా మీకు రిజల్ట్ అనేది చూపిస్తుంది. అండ్ 72 hours hydration, 8 hours యాంటీ-ఆక్సిడెంట్ పవర్, మినిమైజ్డ్ అపియరెన్స్ ఆఫ్ పోర్స్ అండ్ స్కిన్ అపియర్స్ మోర్ ఈవెన్ టోన్డ్. ఇక్కడ వాళ్ళు ఏదైతే క్లెయిమ్ చేస్తారో అవి డెఫినెట్గా మీకు రిజల్ట్ అనేది ఖచ్చితంగా చూపిస్తుంది. దట్ ఈస్ ఫర్ షూర్. ఎస్ గైస్, దాట్స్ ఇట్ ఫర్ టుడేస్ వీడియో. ఐ హోప్ మీ అందరికీ ఎస్టీ లాడర్ అడ్వాన్స్ నైట్ రిపేర్ సీరమ్ బెనిఫిట్స్ ఐడియా వచ్చి ఉంటుంది అనుకుంటున్నాను. మీరు కావాలంటే ఎస్టీ లాడర్ డేవేర్ కానీ, ఐ క్రీమ్ కానీ అండ్ రివైటలైజింగ్ సుప్రీం ప్లస్ క్రీమ్స్ కానీ మీరు స్కిప్ చేయొచ్చు. బికాజ్ మనకి మార్కెట్లో ఆల్టర్నేటివ్గా బడ్జెట్ ఫ్రెండ్లీలో చాలా క్రీమ్స్ ఉన్నాయి. బట్ ఏఎన్ఆర్ మాత్రం నేను ఆల్టర్నేటివ్ ఫైండ్ అవుట్ చేయలేదు. ట్రస్ట్ మీ గైస్, మీరు రిగ్రెట్ ఫీల్ అవ్వరు దీన్ని పర్చేస్ చేస్తే. ప్రతి పెనీ వర్తే. I hope you enjoyed my video. Thanks for watching. If you like my video, please drop a like. If you have any doubt, please leave a comment. And please don't forget to subscribe my channel. Please subscribe and do support my channel. Thanks a lot guys. Bye.